హలో ఫ్రెండ్స్, వెల్కమ్ టు రజనీస్ క్రియేషన్ ఛానల్. ఈరోజు న్యాచురల్ వేలో ఆల్ పర్పస్ క్లీనింగ్ లిక్విడ్ ఎలా చేయాలో చూపిస్తాను. దీనిని చాలా సింపుల్గా మన ఇంట్లో ఉన్న వస్తువులతో ఈజీగా చేసుకోవచ్చు. ఈ లిక్విడ్తో బాత్రూమ్ ఫ్లోర్, సింక్ మరి ఎలాంటి మురికి ఉన్న ప్లేస్ని క్లీన్ చేయొచ్చు. క్లీనింగ్ లిక్విడ్ చేయడానికి ఒక మగ్ తీసుకున్నాను. ఇక్కడ నేను ఈ చిన్న కప్తో మెజర్మెంట్స్ ఎంత వేసుకోవాలనో చెప్తాను. ఇందులో 4 కప్పులు నీళ్లు, వాటర్ వేశాను. ఇప్పుడు దీంట్లో ఐసోప్రోపైల్ ఆల్కహాల్ 1/2 కప్ వేస్తున్నాను. ఇది 70% ఐసోప్రోపైల్ ఆల్కహాల్. నెక్స్ట్ 3/4 కప్ డిష్ లిక్విడ్ వేస్తున్నాను. ఇంట్లో ఏదైనా డిష్ లిక్విడ్ ఉంటే అది వాడుకోవచ్చు. ఇప్పుడు 3/4 కప్ వైట్ వెనిగర్, 1/2 టీ స్పూన్ బేకింగ్ సోడా వేసి ఇప్పుడు దీనిని బాగా మిక్స్ చేయాలి. మిక్స్ చేసేటప్పుడు ఏదైనా ప్లాస్టిక్ స్పూన్తో కలపాలి. ఒక అర నిమిషం ఇలా మొత్తం ఇంగ్రీడియంట్స్ మిక్స్ అయ్యేటట్టు కలపాలి. ఇప్పుడు ఈ లిక్విడ్ని ఏదైనా ప్లాస్టిక్ బాటిల్ ఆర్ స్ప్రే బాటిల్లో వేసుకోవాలి. నా దగ్గర స్ప్రే బాటిల్ లేదు కాబట్టి ఈ చిన్న ప్లాస్టిక్ వాటర్ బాటిల్లో వేస్తున్నాను. ఈ బాటిల్ని స్ప్రే బాటిల్ లాగా యూస్ చేయాలంటే వాటర్ బాటిల్ క్యాప్కి చుట్టూరు చిన్న చిన్న హోల్స్ చేయాలి. ఇలా సెంటర్ ఆఫ్ ద క్యాప్లో ఒక 6 to 8 హోల్స్ చేయాలి. ఇప్పుడు ఈ బాటిల్ని స్ప్రేయర్ లాగా వాడుకోవచ్చు. మగ్లో స్ప్రే చేసి చూపిస్తాను. చూడండి ఎలా స్ప్రే అవుతుంది. ఈ లిక్విడ్ని బాత్రూమ్ టైల్స్, ఫ్లోర్, సింక్, టాయిలెట్స్ ఏదైనా మురికి ప్లేస్ని ఈజీగా ఎక్కువ శ్రమ లేకుండా క్లీన్ చేసుకోవచ్చు. చాలా లో కాస్ట్లో ఈ క్లీనింగ్ లిక్విడ్ని ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు అండ్ కెమికల్ ఫ్రీ కూడా. నేను ఈ లిక్విడ్తో సింక్ క్లీన్ చేసి చూపిస్తాను. చూడండి ఈ సింక్ ఇప్పుడు ఎంత డర్టీగా ఉంది కదా. ఈ లిక్విడ్ వేసి క్లీన్ చేస్తే ఎంత తళతళ మెరుస్తుందో మీరే చూడండి. 2 నిమిషాల్లో క్లీన్ అయిపోతుంది. జస్ట్ కొద్దిగా ఈ లిక్విడ్ని స్ప్రే చేసి బ్రష్తో లైట్గా రుద్ది ప్లెయిన్ వాటర్ వేసి కడగాలి. చూడండి ఎంత షైన్ వచ్చింది ఈ సింక్కి. మనం బయట కొనే హార్ష్ క్లీనింగ్ లిక్విడ్తో కంపేర్ చేస్తే ఇది చాలా చాలా బెస్ట్ లిక్విడ్ అండి. వితిన్ మినిట్స్లో ఈ లిక్విడ్తో క్లీన్ చేసుకోవచ్చు. ప్లస్ వెరీ లో కాస్ట్లో ఈ లిక్విడ్ని మనం ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.